안녕하세요. K웨더 라이프스타일 예보 신지수입니다. 오늘 전국에 비가 내리겠습니다. 오전에 서쪽부터 비가 시작되겠고요. 오늘까지 예상되는 강수량은 수도권과 충청, 경남 많은 곳에 60mm 이상, 영서와 전북, 경북과 제주도 10에서 30mm, 영동과 전남에 5에서 20mm로 예상됩니다. 비와 함께 강풍특보가 발효 중인 서해안과 전남 해안, 제주도는 강한 바람이 예상돼 안전사고 없도록 주의하셔야겠습니다. 비가 내리면서 고온 현상은 누그러지겠습니다. 휴일인 어제 서울 낮 기온은 29.4도로 계절을 3달이나 앞서갔는데요. 오늘은 서울 낮 기온 20도로 어제보다 기온이 9도가량 떨어지겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 아침 기온 서울 18도, 세종 16도 안팎을 보이고 있고요. 낮에는 서울과 세종 20도 예상됩니다. 동해안 지방 아침 기온 12도에서 13도 선으로 출발하면서 낮에는 속초와 울진 19도 보이겠습니다. 남부지방의 아침 기온은 15도 안팎으로 시작하고 있고요. 낮 기온은 광주 21도, 대구 20도 보이겠습니다. 전해상으로도 비가 내리면서 물결이 최고 3.5에서 4m로 높게 일겠습니다. 또 당분간 서해상과 남해상에는 바다 안개가 짙게 끼는 곳이 있겠습니다. 내일은 중부지방을 중심으로 비가 내리겠고요. 이후 대체로 맑은 날씨가 이어지겠습니다. 날씨였습니다.